งามขนาดพี่น้อง หมู่นี่ ดอกกำลังอันนั้นเลย ดอกกำลังงามๆ เลยจ้า สวัสดีจ้า สวัสดีครับ คือเก่าพี่น้อง หลังเลิกงานจ้ะ มาเจอเห็ดพี่น้อง บอกตรงมีอีกดอกหนึ่งนี่ค่ะ นี่ กลางทาง เออ เห็ดหาก็ออกพี่น้อง สวยงาม งามเลย มีพัด งามขนาดดอกเราใหญ่ขนาดเลย มันต้องสิออกเหรอ แรงเนาะ แรง แรงเนาะ ปล่อยไว้บ่ได้เด้อจ้ะพี่น้อง แคมทาง แคมทางจ้ะ มันเอาได้แล้ว มันใหญ่ แต่ดอกพวกนี้ นี่ สามสี่ดอก ห้าดอกบ่ตรง โอ้ กำลังดูก็ดีเลย ยังออกอีกอยู่ สาวไข่ปะเนาะ ดินเนี้ย เนาะ เอาก่อนจ้ะ เอาก่อน แล้วค่อยมาเบิ่งใหม่ ก้านใหญ่ๆ เนาะ ก้านหวานนี่ หวานเลยส่ำนี้เนาะ สองดอก ใช่อีกดอกหนึ่ง นี่เด้ดอกหนึ่งบ่าวตอง นี่แหละ ดี ดี อยู่ ดอกน้อย โอ้ พี่ได้บ่าวตอง อุ้ย มันออกหลายอยู่นี่ นี่สาวไข่วะ เสียมึงลูก มันเละเนี่ย เออ นี่ นี่ เดี๋ยวว่าไปเอามื้อแลงก็ได้ มื้ออื่นเนาะ มื้อแลง ขึ้นมา มันสิออกอีกอยู่นี่ ไป ไป อีกโพนใหม่เนาะ เอาโพนใหม่ เอาต้องมาเห็นอีกโพนนึง โพนนึง ก้านบักใหญ่เนาะ ออกรอบนี้เนาะ รอบแรก รอบสองเนาะ รอบสอง รอบแรกมันออกบ่หลายทางเฮา โอ้ เบิ่งก้านพี่น้อง โพนนี่บ่ต้องเอาบ่ต้องเลย มันอ่อนเนาะ มันอ่อน ต้องจิ้มลึก มันจะเห็นจอมปลวกล่ะ เราก็ใหญ่ ใหญ่ขนาด บ่ออกได้แน่นเลย บ่ออก ถ้ามันใหญ่เกินไป ก้านเพิ่นพุ้น อ้วนแท้ อ้วนๆ อีกดอกหนึ่งค่ะ ก้านเพิ่นสั้น แต่อ้วนเนาะ โอ้ ได้แกงน้อยหนึ่งละ เอาบ่ละนิดบ่ละหน่อยเนาะ เพิ่งเริ่ม เพิ่งเริ่มจ้ะ ย่างเบิ่งเพิ่นนี่ก่อน เดี๋ยวนะ งามขนาดพี่น้อง หมู่นี่ ดอกกำลังอันนั้นเลย ดอกกำลังงามๆ เลยจ้า บ่ได้บ่ต้อง นี่บ่ต้องเพิ่นงัด คาเครือจ้ะ ปีกายเฮาหลายเนาะ บ่ต้องเนาะ บางนี้เนาะ ปีนี้เพิ่งเริ่มออก เพิ่งเริ่มจ้ะ งามๆ ได้หนึ่งแกง ได้หนึ่งแกงพี่น้อง หากะเริ่ม ไป เริ่มต้นออกก็ได้จักแกงนี่แหละจ้ะ รอบนี้ยังออกบ่หลาย เดี๋ยวคลิปนี้ก็พอแค่นี้เด้อจ้า ฝากกดไลค์กดแชร์กดติดตามให้สาวไข่แฟมิลี่นี่เด้อจ้า สำหรับคลิปนี้สวัสดีจ้า ครับ